హలో అండి, వెల్కమ్ టు సిరీస్ ప్లాజా. ఈరోజు మన ఛానల్లో హెల్తీ రెసిపీ అండి, జింజర్ గార్లిక్ సూపు. చాలా సింపుల్గా టేస్టీగా ఎలా చేసుకోవాలో ఈ వీడియోలో చూసేద్దాం. దీనికోసం ఒక 7-8 వెల్లుల్లి రెబ్బలు తీసుకోవాలండి. ఇక్కడ నేను కొంచెం ఎక్కువ తీసుకున్నాను. అలాగే ఒక చిన్న అల్లం ముక్క తీసుకోవాలి. ఇవి రెండు కచ్చాపచ్చాగా దంచుకోవాలండి. అల్లం వెల్లుల్లి పేస్ట్ కూడా తీసుకోవచ్చు, కానీ ఇలా చేస్తేనే బాగుంటుంది. సో అందుకని నేను ఎప్పుడు అల్లం వెల్లుల్లి పేస్ట్ ఇలానే ప్రిపేర్ చేసుకుంటాను. చూసారుగా, ఇలా పేస్ట్ లాగా దంచుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ఒక తిక్కుగా ఉన్న గిన్నె పెట్టుకోవాలి. అది కొంచెం హీట్ అయిన తర్వాత ఒక 1/2 టేబుల్ స్పూన్ గీ యాడ్ చేసుకోవాలండి. ఆ గీ కొంచెం మెల్ట్ అయిన తర్వాత మనం ముందుగా ప్రిపేర్ చేసుకున్న అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకొని పచ్చివాసన పోయేలాగా ఫ్రై చేసుకోవాలి. ఇలా ఒక 2 మినిట్స్ ఫ్రై చేసిన తర్వాత మనం వెజిటబుల్స్ యాడ్ చేసుకోవచ్చండి. ఇక్కడ నేను క్యారెట్ ఒక్కటే యాడ్ చేస్తున్నాను. సో ఒక క్యారెట్ చాప్ చేసుకొని యాడ్ చేసుకుంటున్నాను. ఈ క్యారెట్ని కూడా ఒక 2-3 మినిట్స్ ఫ్రై చేసుకోవాలండి. ఫుల్గా కుక్ అవ్వాల్సిన అవసరం లేదు. ఒక 2-3 మినిట్స్ ఫ్రై చేసుకుంటే సరిపోతుంది. ఇప్పుడు దీంట్లో 1.5 గ్లాస్ వాటరు యాడ్ చేస్తున్నానండి. ఇప్పుడు నేను చేసే క్వాంటిటీ 3 మెంబర్స్కి సర్వ్ చేసుకోవచ్చండి. ఇప్పుడు దీనిలో తగినంత సాల్ట్ని యాడ్ చేసుకోవాలి. అది కొంచెం హీట్ అయిన తర్వాత మనం క్రష్ చేసుకున్న పెప్పర్ని కూడా యాడ్ చేయాలి. ఇప్పుడు బాగా మరగనివ్వాలండి. ఇలా కొంచెం బాగా తెల్లిన తర్వాత 1 స్పూన్ కార్న్ఫ్లోర్ తీసుకొని వాటర్ యాడ్ చేసి లంప్స్ లేకుండా బాగా మిక్స్ చేసుకోవాలండి. ఇప్పుడు ఈ కార్న్ఫ్లోర్ వాటర్ని ఈ తెల్లుతున్న వాటర్లో వేస్తూ కలుపుతూ లంప్స్ లేకుండా చూసుకోవాలండి. మొత్తం యాడ్ చేసుకోవాలి. ఇలా యాడ్ చేసుకున్న తర్వాత ఒక 3 మినిట్స్ కుక్ చేసుకుంటే సరిపోతుందండి. మీడియం ఫ్లేమ్ మీద పెట్టుకొని ఒక 3 మినిట్స్ కుక్ చేసుకుంటే అదంతా బాగా దగ్గరకు అవుతుంది. ఇప్పుడు కొత్తిమీర యాడ్ చేసుకోవాలి. కొత్తిమీర వేసుకున్న తర్వాత ఒక 1 మినిట్ మనము అలా కలుపుతూ ఉండాలండి. అంతేనండి, రెడీ అయిపోయింది జింజర్ గార్లిక్ సూప్. చాలా సింపుల్ కదండి. చాలా తక్కువ ఇంగ్రీడియంట్స్తో మనం ఈజీగా ఇంట్లోనే ప్రిపేర్ చేసేసుకోవచ్చు. మీ ఇంట్లో ఎవరికైనా కోల్డ్ కఫ్ కానీ ఉంటే ఇది మార్నింగ్ ఈవినింగ్ ఇస్తే ఇంకా కోల్డే రాదండి. అంత పవర్ఫుల్, ఇది పవర్ఫుల్ మెడిసిన్ లాగా పనిచేస్తుంది. ఈ వింటర్ సీజన్లో తప్పకుండా ట్రై చేయాలి. ప్రతి ఇంట్లో ఇలా చేసుకొని తాగితే కోల్డ్ కఫ్ అనేది మనకు రాదు. ఏ రెస్టారెంట్కి వెళ్ళని అవసరం లేదండి. మనం ఇంట్లోనే ఈ జింజర్ గార్లిక్ సూప్ని ప్రిపేర్ చేసుకొని హ్యాపీగా ఎంజాయ్ చేద్దాం. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో.